เพิ่นบ่ให้เลี้ยงผี หลวงปู่ ผีเนาะ เพิ่นบ่เอาผีมาเป็นใหญ่ เพิ่นว่า ควร คันสิเอา นี่ คันสิเว้าหาผีนั่นคือเว้าหาผีพ่อผีแม่เจ้าของ แล้วก็คันสิเอามาถือ ถือคุณพระพุทธพระธรรมพระสงฆ์ เขาบอกของท่าน ผีอื่นๆ กับยามคนตาย เฮาไปจุดธูปเฮาก็จะไหว้ เออ นี่มีอยู่ เพิ่นบอกกะนำข้อนี้อยู่ ข้อนี้ จุดธูป กับเอาดอกไม้จันทน์ไปนา ไปวางก็บ่ไหว้ คือไปเคาะบอก เคาะบอก วางลง วาง อันนี้เฮาบ่ไหว้จักเทื่อ อันนี้มีอยู่ เพิ่นบอกอยู่ ข้อนี้ แม่น ติดแฮง ข้อนี้ คันเฮา ศาลอย่าบีบแตรใส่นี่ เออ คันเฮาไปอ่อนไปยอม มันไปไหว้ เฮาก็เป็นขี้ข้าผีอีกเด้น โอ้ คือธรรมมันเก่งกว่าเฮา เก่ง อันนี้เฮา ธรรม เออ อันนี้เฮาเก่งกว่าผี เออ เฮาเก่งกว่าผี เฮาบ่ต้องไปอ่อน บาดนั้นธรรมเฮาขาบ่ ส่วนมากขาบ่ มัดไว้นี่ มัดไว้ คันตัวใดมันเว้าฟังภาษาอันบ่ ก็คือ ส่วนมากก็เพิ่นอยากให้ฆ่าหลายๆ แต่ว่าฆ่าแล้วเฮาก็เว้า เฮาประกาศภูมิก่อน เออ เนาะ ประกาศภูมิ คันเฮาฆ่าแล้ว ผู้เฮาฆ่านี่บ่มีกรรมมีเวรเด้ ให้แม่นางนาคนางธรณีรับทราบ เป็นสักขีพยาน คือ